걷다가 유리 조각을 빈틈없이 꽂아가지고 삼키는 느낌. 안녕하세요. 맨날 수리합니다. 제가 5월 초에 코골이 수면무호흡 수술을 받아서 그동안 영상을 못 올렸습니다. 2주일 동안 통증이 엄청나가지고 말도 못하고 죽도 간신히 먹었는데 그런 썰을 좀 풀고서 다시 PC 꿀팁을 만들까 합니다. 이번 영상은 재미보다는 코골이 수면 무호흡 때문에 고민하시는 분들, 수술까지 생각하시는 분들을 위해서 만들었으니까 영상이 길어도 양해 부탁드릴게요. 광고가 아니라서 병원이나 지역명을 밝히지는 않을 겁니다. 먼저 아래 순서대로 말씀을 드릴까 합니다. 수술을 결심한 계기부터 수술 비용, 수술 과정과 통증, 그리고 대충 한 달이 지난 지금 댓글에 타임스탬프를 누르시면 바로 이동하니까 참고해 주시고 제가 하루하루마다 쓴 일기장도 있으니까 수술을 생각하시는 분들은 같이 보시면 좋을 것 같습니다. 일단 저는 30대 중후반에 키 182cm, 몸무게 88kg 정도였고 코골이를 달고 산 지는 10년이 넘은 것 같아요. 혼자 살 때는 별로 안 불편했는데 결혼하고 나니까 코골이 때문에 와이프가 많이 힘들어 하더라고요. 특히 피곤하거나 회식한 날에는 어김없이 코를 고는데 이때는 제 소리에 제가 깨기도 했고요. 근데 결정적으로 수술을 결심한 계기는 이게 아니에요. 한 달 전쯤에 잠을 자는데 숨이 턱턱 막혀가지고 자꾸 잠이 깨더라고요. 그래서 앉아서 잠을 잤는데 다음날도 똑같더라고요. 안 되겠다 싶어가지고 병원을 가보니까 이 수면무호흡 증상이었고 결국 코골이의 근원이 되는 부분이 심해져서 생기는 거더라고요. 그래서 양압기 또는 수술 두 가지 치료법을 권유받았는데 양압기는 아래 사진처럼 그 응급실의 산소호흡기처럼 생긴 거예요. 잘 때 이거를 끼고 자야 한다고 생각하니까 좀 징그럽고 너무 환자가 된 기분이라서 이거는 너무 싫었어요. 그래서 수술 쪽으로 진행을 했는데 일단 코골이의 원인이 되는 보통 목구멍 양옆에 편도가 두껍고 목젖이 길고 혀뿌리 부분이 두꺼운 사람이 밤에 잘 때 근육이 풀어지면서 이게 꽉 막히니까 기도가 좁아서 소리가 나는 거고 이게 막혀가지고 수면무호흡이 된다고 하더라고요. 그래서 수술은 이 부분을 다 잘라내고 봉합을 해가지고 기도를 넓혀주는 게 됩니다. 이 자세한 수술 과정은 유튜브에 찾아보시면 실제 원장님들이 찍은 영상들이 많으니까 그거를 참고해 보시고요. 이때까지는 전신 수면 마취 상태에서 30분 정도 수술한다는 말만 듣고 인터넷 후기 같은 건 안 찾아보고 바로 예약을 잡았어요. 통증이나 부작용 같은 건 모르겠고 어쨌든 숨 막혀 죽는 것보단 나을 테니까요. 사실 수술을 바로 예약하는 건 아니고 수면 다운 검사라고 해서 병원에서 하룻밤 실제로 잠을 자고 코골이를 테스트하는 게 있는데 밑에 사진처럼 실제 제 사진인데요. 몸에다가 의료 장비를 막 부착하고 잡니다. 잠자는 저를 촬영하는 카메라도 있는데 이렇게 해가지고 코골이 소리나 그 정도 같은 게 장비에 기록이 되고 다음날에는 수술방에 끌려가가지고 수면 마취 상태에서 제 목구멍을 주의 깊게 관찰합니다. 일주일 정도가 지나면 진짜로 내 코골이 원인과 수술 플랜이 나오는데 코골이 수치가 낮으면은 의료법상 수술이 안 된다고 합니다. 쉽게 말해서 코골이가 진짜로 심해야지 수술이 가능한 거죠. 저는 수술이 너무 가능해가지고 바로 예약을 했지만 대기가 있어서 한 3주 후로 잡았습니다. 중간에 피검사, 심전도, 엑스레이 같은 검사 같은 것도 한번 받았고요. 수술 비용은 토탈 한 250만원 정도 들어가는 것 같아요. 수면 다원 검사만 50만원, 수술 비용은 150만원, 나머지 50만원은 진료비와 약값, 수액 차비 정도인데 이거는 병원이나 개인마다 다를 수 있겠죠? 그리고 제일 중요한 거, 이거 하시기 전에 반드시 실비나 수술 보험 적용되는지 확인해 보세요. 저는 그냥 되는 줄 알았다가 안 돼가지고 100% 내돈내산 수술했으니까 꼭 체크해 보시기 바랍니다. 그렇다고 수술 직전에 보험 가입은 아마 안 될 거예요. 자, 그러면 본격적으로 수술 첫날을 말씀드릴게요. 일단은 8시까지 병원 입원실에 가서 환자복을 입고 대기 탔어요. 병원에서 보호자랑 같이 오라고 권장을 했는데 이거 직접 해본 사람으로서 이거는 절대 권장이 아니라 필수예요. 보호자 없이 그냥 혼자 있으면 진짜 힘든데 그 이유는 이 뒤에 얘기를 들으시면 아실 거예요. 수술 전에 원장님한테 간단한 설명을 받았고 8시 반이 되어서야 이제 진짜 수술실로 갔어요. 사실 입원실에 있을 때는 장난 같았는데 난생 처음 수술방에 들어가 보니까 이제 다 끝났다 싶더라고요. 수술 준비를 마친 간호사 3명과 전문 맛집과 원장님 1분, 실제 코골이 수술 원장님 1분이 있는데 나한테 딱히 겁준 것도 없는데 혼자 쫄아가지고 완전히 쌀버렸어요. 심지어 수술대가 50 정도로 이 몸체만 간신히 눕힐 정도로 엄청 좁은데 거기 누워있는 저를 갖다가 위아래로 밧줄 같은 걸 묶더라고요. 수면 마취 중에 발작할 수도 있다면서요. 여기까지 말하면 그 좀 언덕 위의 병원처럼 들릴 수 있겠지만 유명한 전문 이비인후과고 일반적인 과정이니까 오해 없으시길 바랍니다. 이렇게 살아있으니까요.
어쨌든 그렇게 결박된 채로 잠이 들었어요. 한 1초 잤나? 깨어나니까 1시간쯤 지나 있었고 입원실에 누워있더라고요. 꿈 꿨나? 했는데 이게 웬걸? 이 목구멍이 이상합니다. 아직은 아픈 걸 모르겠는데 이 뭔가 뭉툭하고 거대한 젤리 튜브가 이 목에 꽉 낀 느낌입니다. 그러다가 침을 삼켰는데 와 씨 이게 무슨 그 가시 반송 있죠 요런 거 그거 삼키는 줄 알았습니다. 하지만 이따 말씀드리겠지만 이게 덜 아픈 거였어요. 3일 동안은 무통주사를 하루 종일 맞고 있으니까요. 근데 이 무통주사가 부작용이 좀 있더라고요. 엄청 나쁜 건 아니고 개인차가 좀 있을 수 있는데 일단 저는 끈적한 침이 자꾸 질질 이렇게 흘리더라고요. 침 삼킬 때마다 이 밤송이를 삼키는 느낌이라 웬만하면 침을 안 삼키고 휴지로 닦아냈지만 계속 나와서 불편했어요. 아침에 마취해서 깬 게 10시, 11시쯤이었고 3시쯤에 병원에서 죽을 줬는데 일반적인 죽이라기보다는 그냥 찬물에 밥을 말아준 느낌? 근데 차라리 그게 먹기가 더 편했어요. 밥 먹고 퇴원을 했는데 3일 동안은 무통주사를 계속 맞고 있어야 했고 씻을 때 좀 불편했는데 그거는 아무것도 아니었어요. 첫날에는 무통주사 때문에 계속 속이 쓰리고 끈적한 침이 자꾸 나왔는데 제 생각에는 위산이나 담즙이 역류됐던 것 같아요. 제가 역류성 식도염이 좀 있었으니까요. 보통 갤포스 하나를 먹으면 바로 잠잠해지는데 요거는 2개를 먹어도 낫지를 않더라고요. 특히 잠잘 때 누우면 바로 속 쓰리고 침이 나오니까 자지를 못해요. 속도 좀 울렁거리고 딸꾹질로 나옵니다. 그래서 이틀 동안은 집에 있는 게이밍 의자를 뒤로 젖혀가지고 거기서 살짝 누워서 잤어요. 그러다가 3일차에 이제 무통주사를 빼니까 이제 속쓰림, 침 나오는 거는 사라져서 편했는데 이제 그동안 잠자고 있던 통증이 슬슬 몰려오더라고요. 한 3일차에서 7일차까지는 이제 밤송이가 아니라 그 제주 한라봉 요따만한 거 있죠. 걷다가 유리조각을 빈틈없이 꽂아가지고 삼키는 느낌. 그나마 약 먹고 나면 좀 괜찮은데 약발이 떨어지는 점심 전, 저녁 전에 좀 아프고 새벽에 너무 아파가지고 또 앉아서 잤어요. 누우면 목이 눌리니까 아프니까. 진짜 살면서 이보다 더한 고통과 통증은 없었을 거예요. 침 삼키는 건 내가 선택할 수 있지만 밥 먹고 약 먹을 때는 어쩔 수 없잖아요. 사실 밥도 선택할 수는 있어요. 덜 먹으면 되니까. 근데 약은 회복도 그렇고 진통 효과도 있어서 어쩔 수 없이 물 먹고 삼켜야 되니까 아주 죽음이에요. 근데 저는 처음 일주일치는 일부러 가루약을 받았어요. 알약이 커서 삼킬 때 아플 것도 같고 참고로 알약이 한 6, 7개 돼요. 그래서 가루약이 뭔가 흡수가 더 빠르고 좋을 것 같았어요. 하지만 막상 먹어보니까 가루약이 물을 더 많이 삼켜야 돼서 아프더라고요. 또 일주일쯤 먹고 나니까 냄새가 너무 역해서 못 먹겠어요. 하루 3번씩 해서 21봉지를 먹었으니까. 그래서 2주 차이는 알약으로 바꿨는데 그것만 해도 스트레스, 통증이 반으로 줄더라고요. 편해서. 밥은 처음에는 죽에다가 물을 말아서 먹다가 5일차부터는 그냥 죽만 먹었고 반찬은 연두부 정도만 조금 먹을 수 있었어요. 한 10일 차에는 그래도 계란 후라이, 계란찜, 참치, 스팸 정도를 먹었고요. 근데 이쯤 되니까 이제 목이 너무 마르더라고요. 10일 정도를 잘 못 먹고 못 마시니까 갈증이 심해지는 것 같았어요. 그냥 물 먹는 것만으로는 해소가 안 돼서 그 음료수 2%나 게토레이, 포카리를 마셨는데 개인적으로는 포카리 스웨트가 제일 좋더라고요. 진통이 좀 덜할 때 작은 페트병을 원샷했네요. 물론 그냥 원샷이 아니라 조금씩 따라서 마셨고요. 진통용으로는 아이스크림을 자주 먹었는데 처음에는 2개도만 퍼먹었는데 금방 질려가지고 탱크보이, 폴라포, 빠삐꼬, 설렘 같은 걸 먹었는데 아주 괜찮더라고요. 그렇게 고통에 적응이 돼갔지만 한 8일차에 고비가 다시 왔어요. 너무 아파가지고 병원에서 진통제와 포도당이 섞인 9만원짜리 수액을 맞았는데 이거 돈값 좀 하더라고요. 그날 컨디션이 너무 좋았는데 다음날 다시 아파지긴 하더라고요. 그렇게 2주 동안은 잘 먹지도 잘 자지도 못했어요. 체력이나 컨디션도 확 떨어져가지고 컴퓨터를 잠깐만 해도 피곤하더라고요. 그래서 그냥 TV에서 편안한 채널 나는 자연인이다 이런 거를 봤네요. 이때까지는 너무 아파갖고 말도 한마디 못했고 한 15일차쯤 돼서는 이 발음과 소리가 답답하지만 슬슬 말하기 시작했어요. 지금도 말하는 게 조금 힘듭니다. 해서 2주차까지는 정상적인 생활이 거의 불가능했는데 3주차에는 90% 정도는 회복이 되더라고요. 조심스럽긴 했지만 순살 치킨에 캔백 하나로 시작해서 슬슬 일상을 회복했습니다. 4주차인 지금은 98% 회복됐어요. 수술 전과 똑같이 먹고 마시고 출근도 하고 있습니다. 근데 2%가 뭐냐? 이게 중요한 부작용입니다. 1%는 사실 체력이 좀 떨어진 부분인데 이거는 이제 운동으로 커버가 되겠죠. 하지만 나머지 1%는 바로 이 목구멍에 손가락이 좀 걸린 느낌입니다. 그래서 먹고 마실 때 뭔가 보통은 꿀꺽 하는 느낌인데 저는 꿀꺽 하는 느낌이라
좀 답답하고 음료수도 천천히 마셔야 됩니다. 완샷이 안 돼요. 말할 때도 코감기 걸린 사람처럼 살짝 답답한 소리가 나고 지금 좀 그렇지 않나요? 물론 감염 때문에 그런 것도 있겠지만 양치할 때도 잘못하면 웩 할 것 같은 느낌이 납니다. 그래서 어제 병원에 가봤는데 편도나 목젖 쪽을 좀 잘라내서 당겨서 붙인 거라서 그렇게 목이 당기는 느낌이 계속 들 수 있지만 시간이 갈수록 좋아지거나 적응이 될 거라고 하네요. 이거는 뭐 부작용이라고 해야 되는지 아직 회복기라고 봐야 되는지 잘 모르겠어요. 그래서 가수나 아나운서처럼 목소리가 생명인 분들은 한 번 더, 두 번 더 생각해 보셔야 될 것 같아요. 뭐 부작용은 그렇다 치고 현재 4주차인 지금은 어떤지 수술 효과가 있기는 한지 제일 궁금하실 텐데요. 코골이는 100점, 이제 코를 안 골아요. 수면 무호흡은 110점. 목구멍에 살덩이를 다 잘라서 없앴는데 숨이 막힐래야 막힐 수가 없겠죠. 그래서 저는 물론 가족들도 잠을 아주 잘 자고 있습니다. 그리고 아래 사진들 한번 정독해 보세요. 읽으면서 들으세요. 코골이 수면무호흡 환자의 증상인데요. 노란색으로 칠한 게 제 증상이었습니다. 여러분들은 몇 개나 해당되시나요? 3초 잠깐 드릴게요. 자, 이 원인이 전부 코골이, 수면무호흡 때문인데요. 그거를 제거했더니 이 증상이 전부 사라졌습니다. 그렇게 되니까 하루 컨디션이나 생산성, 삶의 질이 완전히 좋아졌어요, 진짜. 하지만 저희 원장님도 그렇고 어느 병원에서나 그 나중에 목구멍이 다시 늘어나가지고 코골이가 재발할 수 있다고 하는데 뭐 그때는 어쩔 수 없겠죠. 그리고 또 마지막 수술 효과. 이거 아주 확실합니다. 강제 다이어트가 됩니다. 맨 처음에 88kg라고 말씀드렸는데 지금 83kg가 됐어요. 5kg가 빠졌죠. 2주일을 거의 못 먹고 못 마시고 못 자니까요. 근데 3, 4주차에는 잘 먹기는 하는데 이제 위도 줄어들고 목구멍이 아직 좀 불편해서 많이 못 먹어요. 무엇보다 250만원짜리 다이어트를 했는데 다시 찌기는 아깝잖아요. 그래서 10시 이후에는 절대 안 먹고 있습니다. 다이어트를 평생 해본 적이 없어요, 저는. 확실히 수술하니까 여러 가지가 좋아지기는 하는데 초반 고통이 진짜 아까 말씀드렸지만 한라봉의 유리조각 꽂꽂이 그것만 버티시면 돼요. 그래서 수술을 하라는 건지 말라는 건지는 여러분들의 판단에 맡기겠습니다. 수술을 하실 분들은 좋아요를, 안 하실 분들은 구독해 주시면 감사하겠습니다. 더 관심 있는 분들은 댓글에 제가 맨날 고통의 눈물로 썼던 일기장도 살펴보시기 바랍니다. 긴 영상 봐주셔서 감사합니다.